ล้างแม่เนาะ แม่น ล้างเลย เออ พี่น้อง เออ ลองดูพี่น้อง โอ้ สวัสดีครับ สวัสดีพี่น้อง สู่ผู้สู่คนนะครับ เอาวันนี้มาครับ ยายหลอนคือเก่าพี่น้อง สวัสดีค่ะพี่น้อง ได้เมนู มากินนำกันมื้อนี้ แปลกๆ นะครับเด้อมื้อนี้เด้อ หัวหมูราดแจ่วพี่น้อง เออ อันนี้แจ่วซีฟู้ด ส้มๆ พี่น้อง เปรี้ยวๆ เอาแม่ พี่เลย นี่พี่น้อง ราดเลยดีกว่าเนาะพี่น้องเนาะ เปรี้ยวหวาน เปรี้ยวหวาน ราดแม่เนาะ แม่น ราดเลย เออ พี่น้อง เออ ลองดูพี่น้อง โอ้ เอา มานี่ คุณนะ แดงตองอยู่ ตาย่านนะพี่น้อง อย่าว่ากันเด้อพี่น้องเด้อ อย่าว่ากัน ก็ว่าจะเผ็ดเถอะวะ เอาแม่ จวดๆ เลยดีกว่า กินเลยทำไมเนาะ เจ้าถิ่นปาดขนาดไป หูก่อน เปื่อยขนาดพี่น้อง ต้มเปื่อยแห้งพุ่นน่ะ โอ้ ซดน้ำต้มลองเบิ่ง ซดแจ่วอะ เอาแม่ กัดโลด ฉีกเลยแม่เด้อ น้ำต้มใหญ่ ใส่ ฉีกเลย ฉีกเอาได้อยู่บ่เว้ย ฉีกเอาโลดแล้ว บ่ตัด ครับ มันเปื่อย โอ้ มันเปื่อยอยู่ สิโท โอ้ บังพี่น้อง บัง โอ้ เปื่อยแห้งพุ่นน่ะ โอ้ย ใหญ่ โอ้ เนื้อ อยากตัวนี้จังแซ่บ กินแต่เนื้อพี่น้อง เอา เอา โอ้ย จวดเลย มา มาพี่น้อง แซ่บๆ นำกัน จังใดวะ แซ่บของแท้เลยบัดนี้ พัน กินก่อนยาย ยายบ่กินจักเทื่อนะ กินเลย บ่เป็นหยังดอก อนุญาตอยู่ โอ้ พี่น้อง กินยังไงก่อนล่ะบัด นี่หูนี่ แซ่บอยู่เด้อ น้ำหูมัน หูมันอ่อนอยู่พี่น้อง มันเปื่อยแห้ง เออ นี่เอา แจ่วมันคือจัดแต่นี่ นี่ นี่ เอาใหญ่ นี่ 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 เออ จวดจัดขนาดพี่น้อง แจ่วครับ นี่ ทั้งราดทั้งแจ่วบ่เนี่ย เอา เปื่อยดีดี โอ้ย เจ้าถิ่นมาคือกวนนี่เนาะ แซ่บไปด้วยพี่น้อง ปาดก่อนพี่น้อง เบิ่งๆ พุ่นน่ะ เปื่อยของแท้เลย กินแต่เนื้อมันนะพี่น้องเด้อ กินหนังบ่ได้เด้ ไขมันมันหลาย พี่น้อง โอ้ แม่ มาพี่น้องมา เปิดศักราชเลย หัวหมูโลด แซ่บดีเด้อพี่น้อง ต้มให้ไม่เปื่อยอะ เอาเขาเนาะ ครับ ว้าย แซ่บจริงๆ มึง แซ่บดีว่ะ แซ่บดีเด้อ นี่ นี่เนาะ เนื้อมันอยู่นี่ เนี่ย เนื้อมันอยู่แก้มเลย นี่พี่น้อง หม่องแซ่บมันอยู่หูกับแก้มพี่น้อง เว้ย ขนาดเว้ย อยู่หูมัน นี่ นี่เนี่ย อยากกินเนื้อ เออ เนี่ย ต้องหอยเลย ทำให้มันวัน ตัวทินใหม่เนี่ย เอ้า ใหญ่กันไหน มีอุปกรณ์มานำเด้พี่น้อง มีอุปกรณ์มานำเด้ บ่วงบิน บ่วงบินเลย มาเด้อพี่น้องเด้อ แซ่บๆ เลย ธรรมดา ธรรมชาติมัน กระทิน หาผักหอมเลย หาหม่องกินพี่น้อง เจาะ ได้ มองลงไปคือข้างเนาะ คุณนะ ข้างมีแต่เนื้อเด้พี่น้อง แซ่บอีหลีเด้อพี่น้องเด้อ ต้มให้เปื่อยๆ ลุกเจียวๆ นำกัน หูได้บ่นะ หูอีกฝั่งได้บ่นะพี่น้อง เอาหูนี่แซ่บ โอ้ย ปาดหูเลย มันอันนั้นอยู่ มันเปื่อยอยู่ เจ้าถิ่นมาแล้วเว้ย เจ้าถิ่น หยุด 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 โอ้ พี่น้อง หู ตัวนี้นะแซ่บ แซ่บเนี่ย อะไร นี่ หัวหมูอย่าว่ามันเด้อพี่น้อง แซ่บพี่น้องแม่เนาะ หวาย จุ อย่าเพิ่มย่านกันเด้อพี่น้องเด้อ อย่าเพิ่มย่านกันเด้อ วันพี่น้อง วัน ได้วันนะ เพิ่มบ่ได้ จะพินหลาย กินหัวเขากินได้ หัวโตกินบ่ได้ แล่นหมอบอยู่ กระดูกอันนี้แซ่บ หมู หมูนี่ กระดูกอ่อน หมั่งได้ไหม เอาไว้ก่อนนะ ได้ จับไว้ก่อน สิเอาลิ้นมัน แจ่ว แจ่ว พี่น้อง หมั่งได้ไหมน้อง มาแจ่ว แจ่ว แจ่วแม่ มาแจ่วความตัว แจ่วความ เออ พี่น้อง หมั่งแล้ว จกลิ้นเลย โอ้ อย่าว่าโหดเด้อพี่น้องเด้อ จกเลย นี่ บาดนี้ นี่ตัวของแท้มัน เดี๋ยว เดี๋ยว หามุมใหม่กันพี่น้อง มีแต่กระดูกมัน นี่ เอาลิ้นเลย มาบาดนี้ ลูกเดียว เออ ของแซ่บอยู่ลิ้นแหละพี่น้อง เอา แซ่บๆ นำกันพี่น้อง ลิ้นมันแซ่บขนาด มันเป็นลิ้นแซ่บกว่าหมู่แล้วพี่น้อง สู้หูได้อยู่บ่ สู้หูได้บ่วะ ว่าลิ้นละแซ่บกว่า ลองมึงเด้อ คำไหนอะ มันเปื่อยอยู่ ว่าลิ้นงัวพี่น้อง แซ่บขนาด เบิ่งก่อนนะ เล่นแล้วก็บาดฮูดังก่อนนะ โหดขนาดนี้พี่น้องเด้อ ซิมเบิดทุกอย่างเลยแม่ เอาตรงๆ มาคักเลย มาอาบน้ำคักครับ นี่ดังมัน แซ่บ ๆ เบิ่งตัว เล่นมัน แต่ว่าลิ้นแซ่บพี่น้อง โอ้ ดีแนวหนึ่งเว้ย ลาดแนวนี่ นัวดีเด้ นัว เจ้าชิม เจ้าชิม เอาราดพริกมันสินัวจังได๋พี่น้อง เนาะ หมู ลุยก่อนพี่น้อง โอ้ย ของแซ่บเว้ย โอ้ย อย่าว่าบ่แซ่บ แซ่บเด้หัวมัน แซ่บดีพี่น้อง ยำกรุบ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 เว้ย ลองเบิ่งพี่น้อง หมูนี่ หัวหมูมาต้ม ต้มให้เปื่อยๆ หม่องแซ่บมันอยู่หู อยู่ลิ้น อยู่แก้ม เปื่อยคักเปื่อยแน่เนาะ แซ่บดี แต่ว่าน้ำจิ้มเนี่ยต้องเป็นแจ่วส้มนะครับเนาะ แจ่วส้มมันสิเข้ากันเลยแม่เนาะ ผสมรสหวานพอดี อิ่ม อิ่มเหมือนกัน ใส่เอา ใส่เอา มันแซ่บ เขาก็คำนะ มันหลายพี่น้อง ต้องไล่มัน โอ้ ลิ้นกะเบิด หูกะเบิดเว้ย เบิดหูมันบ่ โอ้ แก้มกะเบิดทั้งนั้น แซ่บ แซ่บพี่น้อง ทั้งสองเลยแหละ เอา ต้มหัวหมูพี่น้อง ต้มจุหัวหมู ไปเปื่อยเลย แซ่บของแท้พี่น้องเด้อ เอาลองมาเฮ็ดแจ่ว แจ่วเปรี้ยว เปรี้ยวหวาน แจ่วส้มๆนะพี่น้อง แซ่บเข้ากันดีเลย แจ่ว แจ่วดี ลองเบิ่งพี่น้อง ได้หัวหมูมา ลองมาต้มให้ไม่เปื่อย แซ่บอีหลีพี่น้อง เอากะ ถ้ากินบ่สุภาพกะ ขอโทษขออภัยนะพี่น้องเด้อ ข คุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์ กะแนมเบิ่งอาจสิแนมเบิ่งโหดแน่พี่น้อง กะขอโทษขออภัยนำ ผู้ใดบ่กินหมูเนาะครับเนาะ อาจจะเป็นหัวใหญ่ๆ แต่ว่ารสทั้งในอันนั้นข้างๆ แก้มหรือว่าลิ้นอันนี้ โอ้ แซ่บอีหลีพี่น้อง ลองเอามาเบิ่งเด้อครับเด้อ ไล่แมงวันได้แม่ แมงวันหลายพี่น้อง เจ้าถิ่น เอ้า มีหยังบอกว่าพี่น้องบ่แม่ ฝากพี่น้องและกดไลค์กดแชร์คือเก่าล่ะพี่น้องเฮา จังใดก็ได้ อย่าลืมกันเด้อ ให้อยู่ดีมีแฮง ให้โชคลาภร่ำรวย ตื่นเช้าขึ้นมาให้มีแต่สิ่งดีๆ เข้ามาทุกคน เทิงผู้กินเทิงผู้เบิ่งเด้อพี่น้องเด้อ ขอบคุณหลายๆ ส่ำนี้ล่ะพี่น้อง เอ้า คลิปนี้ก็บ่มีหยังหลายพี่น้อง เดี๋ยวพ้อกันคลิปหน้า สวัสดีครับ สวัสดีค่ะ